কুত্তার ফুয়ায় কয় কিতা বে? এ বেটা, তোর নু বড় ফুয়ারে জাগা বেচিয়া লন্ডন পাঠাইলে, আমার জাগা কই? নগদে বাকিতে করি কাম। নাম অইলো আমার ঘটক রহমান। তার বাপরে পাইলেউ জিকাইমু, ফুয়াগু আসলে তার ঘরর নি। আমারে দৌড়াইয়া মারিলাইছে। তে কিতা হালার ফুয়া? আচ্ছা, কও চাইন দেখি, কইন্যাগুতা বিয়াতি না আবিতা? কথায় কয় না নি, নিজে চুর অইলেও বাপরে দিয়া বিশ্বাস নাই। হে, তুমি আমারে চুর কইলায়, তুমার কুনুগুরে চুরি করছি না কিতা? আমার জাগা কিনা দরকার নাই রে বাবা, জান বাঁচানি ফরজ, আমি যাইগি। ও বেটা ভাতিজা, অখন তুমি যাওগি, আমি জাগা বেচলে মাথা ধইমু কই? চাচা, আমি করিম বা, শান্ত করে তুরা জাগা বেচতো, এলাই জাগা দেখাত আইছি। তার মানে তুমি আমারে ঘর জামাই বানানির কথা কইরায়? ওই বেটা ভাতিজা। কেনে? আমার ভাগর জাগা আমি বেচমু, সমস্যা কিতা? নগদে বাকিতে করি কাম, নাম আমার ঘটক রহমান। ইনো মিছা মাতার কুন্তা নাই রে বাপ। বিয়া এখান অইছে, বাচ্চা অত বড় এগু আছে। অখন বালা মাতলো, তুমরার টাইন তেরা তেরা লাগবো, আমার টাইন অখন উম উম জুমজুমি নাই। আমিও হুনছি ভাইসাব, লন্ডন রেস্টুরেন্টর ব্যবসা খুব জমজমাট। আমিও বিয়া একটাত যাওয়া লাগের। ও বেটা ভাতিজা, সংক্ষেপে দুখান কথা মাতিলাই। এই বুড়া, বাগলে কেনে, অনো উবা। নগদে বাকিতে করি কাম, নাম আমার ঘটক রহমান। অন্ধয় বুঝলো না করফুলর স্বাদ, একদিন পস্তাইবে রে ফুয়া, পস্তাইবে।